Hey guys, welcome back to my channel Smiley Diaries. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను అండ్ మీరు కూడా చాలా బాగుంటారని ఎక్స్పెక్ట్ చేస్తున్నాను. సో ఈ వీడియోని ఫస్ట్ టైం చూస్తున్న వాళ్ళందరికీ ఒక చిన్న ఇంట్రొడక్షన్ ఇచ్చేస్తాను. దట్ నా పేరు నేత్ర, నేను ఐటీ జాబ్ చేస్తుంటాను, మాది చిత్తూరు డిస్ట్రిక్ట్ అండ్ దిస్ ఇస్ మై యూట్యూబ్ ఛానల్. నా కంటెంట్ ని వాచ్ చేయండి అండ్ ఇఫ్ యూ లైక్ మై కంటెంట్ ప్లీజ్ డూ సబ్స్క్రైబ్, లైక్, షేర్ అండ్ ఆల్సో కమెంట్ అండ్ ఆల్సో బెల్ ఐకాన్ ని కొట్టడం మర్చిపోకండి. సో దట్ నేను అలా వీడియో పెట్టగానే మీకు ఇలా నోటిఫికేషన్ వచ్చేస్తుంది అనమాట. సో ఇవాళ వీడియో ఏంటి అంటే, లాస్ట్ వీడియోకి నేను పెట్టిన వీడియోకి నాకు ఒక కమెంట్ వచ్చింది దట్ బేర్ ఫుట్ తో కార్ డ్రైవింగ్ చేయొచ్చు చేయకూడదా అని చెప్పి, దానిపైన ఒక వీడియో చేయండి అని చెప్పి. సో ఐ థాట్ ఆఫ్ డూయింగ్ అ వీడియో ఫర్ దట్, ఇంకొంచెం డీటెయిల్డ్ గా ఎక్స్ప్లెయిన్ చేసి ఒక వీడియో చేయాలనుకుంటున్నాను. సో అదే అనమాట ఈ వీడియో. సో లాగ్ చేయకుండా లెట్స్ గెట్ ఇంటు ద వీడియో. సో గాయ్స్, ఈ రోజు వీడియో ఏంటంటే, చెప్పాను కదా బేర్ ఫుట్ తో డ్రైవ్ చేయొచ్చు చేయకూడదా, ఒకవేళ చేస్తే అది సేఫేనా, మీరైతే ఏం రికమెండ్ చేస్తారు? లైక్ నేనైతే ఏం రికమెండ్ చేస్తాను అంటే, ఫస్ట్ ఆఫ్ ఆల్ బేర్ ఫుట్ తో డ్రైవ్ చేయడం అనేది ఇల్లీగల్ అయితే కాదు, ఇట్స్ నాట్ ఇల్లీగల్. కానీ కార్ డ్రైవ్ చేసేటప్పుడు ఆ కార్ డ్రైవ్ చేస్తున్న ఒక డ్రైవర్ గా వీ షుడ్ బి అవేర్ అనమాట. అంటే ఎలా డ్రైవ్ చేస్తే ఎలా సేఫ్టీగా ఉంటుంది, ఏది మంచిది కార్ డ్రైవింగ్ కి అని చెప్పేసి వీ షుడ్ బి అవేర్ అనమాట. సో ఎందుకంటే ఒక కార్ డ్రైవింగ్ సీట్ లో కూర్చుంటున్నామంటే ఇట్స్ నాట్ లైక్ జస్ట్ కార్ డ్రైవ్ చేయడం కాదు. కార్ డ్రైవింగ్ సీట్ లో కూర్చుంటున్నామంటే మనకు కానీ కార్ లో ఉన్న మన ఫ్యామిలీ ఆర్ ప్యాసింజర్స్ ఎవరికైనా కానీ, అండ్ ఆల్సో ద వెహికల్స్ విచ్ విల్ గో బిసైడ్ అస్, అంటే రోడ్ పైన వెళ్తున్నప్పుడు మన పక్కన వెళ్లే వెహికల్స్ కానీ వాళ్ళందరి సేఫ్టీ మనం దృష్టిలో పెట్టుకోవాలి. సో ఇట్స్ నాట్ లైక్ మనం ఏ ఫుట్వేర్ వేసుకున్నామో ఏమీ అని కాదు. మనం ఏ ఫుట్వేర్ వేసుకున్నా కూడా ఇట్స్ ద అబిలిటీ టు టేక్ ప్రాపర్ రియాక్షన్స్ అట్ అ టైం. అంటే కరెక్ట్ టైంలో కరెక్ట్ రియాక్షన్స్ తీసుకోవడం, ఆ అబిలిటీ ఉండడం అనేది చాలా ఇంపార్టెంట్ అనమాట. సో దట్స్ మ్యాటర్స్. సో యాజ్ ఐ సెడ్, ఇట్స్ ద ఓన్లీ ఫుట్వేర్ అండ్ ద అబిలిటీ టు డ్రైవ్ సేఫ్లీ అనమాట. ఎందుకంటే ఇప్పుడు కొంతమందికి ఫుట్వేర్ వేసుకోకపోతే పెడల్స్ పైన ఎంత ప్రెషర్ పెడుతున్నాము ఏంటి అనే ఐడియా ఉంటుంది, కొంతమందికి ఫుట్వేర్ వేసుకుంటే ఐడియా ఉంటుంది. సో అది వాళ్ళ కంఫర్ట్, వాళ్ళు ఎలా అయితే నేర్చుకున్నారో అలానే. నౌ కమింగ్ టు ద పాయింట్, డ్రైవింగ్ బేర్ ఫుట్. సో డ్రైవింగ్ బేర్ ఫుట్ వల్ల మనకు వచ్చే రిస్క్స్ ఏంటి, దానివల్ల మనకున్న రిస్క్స్ ఏంటి అంటే, గాయస్ ఇప్పుడు క్లచ్ ఏరియా ఉంది కదా, మనం ఎప్పుడైతే క్లచ్ ఏరియా ఇలా ప్రెస్ చేయాలనుకున్నప్పుడు మనము ఈ ఏరియాలో ఆ ప్రెషర్ ని పెట్టాల్సి వస్తుంది. వి కాంట్ కీప్ అవర్ హోల్ ఫీట్ లైక్ దిస్. ఎప్పుడు కానీ ఇలా హోల్ ఫీట్ మనం ఇలా పెట్టి ప్రెస్ చేయకూడదు. సో ఈ ఏరియా మాత్రమే మనం యూజ్ చేయాలి. సో ఎప్పుడైతే మనం ఇలా పెట్టి యూజ్ చేస్తుంటే మనకి ఫోర్స్ అంతా కూడా ఈ పార్ట్ లో, ఈ ఏరియాలో రావాల్సి ఉంటుంది, విచ్ ఈస్ వెరీ వెరీ పెయిన్ఫుల్. సో మనం ఎప్పుడైతే అలా ఓన్లీ మన థమ్ ఫింగర్ అలా పెట్టి ప్రెస్ చేసేటప్పుడు మనకు ఆ థమ్ ఫింగర్ దగ్గరే ఫోర్స్ మొత్తం వస్తుంది అనమాట. సో అలా ఇప్పుడు రెగ్యులర్గా డ్రైవ్ చేసే వాళ్ళకి దట్స్ ఓకే. బట్ ఇప్పుడు నాకు 2020లో డ్రైవింగ్ లైసెన్స్ వచ్చింది అండ్ 2 years నాకు ప్రాక్టీస్ లేదు. ఈ ఇయర్ ఒక 1 month బ్యాక్ నేను మళ్ళీ కార్ డ్రైవింగ్ స్టార్ట్ చేశాను. సో నాకు డ్రైవ్ చేస్తున్న కొత్తలో చాలా పెయిన్ఫుల్గా అనిపించింది. బేర్ ఫుట్తో డ్రైవ్ చేయడం స్టార్ట్ చేశాను, చాలా పెయిన్ఫుల్గా అనిపించింది. అదే మనము ఒకవేళ ఫుట్వేర్తో లైక్ షూస్తో డ్రైవ్ చేసామనుకోండి, మనకు ఆ ఫోర్స్ అనేది ఈవెన్గా స్ప్రెడ్ అవుట్ అవుతుంది అనమాట. మనకు అప్పుడు ఆ పెయిన్ తెలియదు. సో దట్స్ ద నెంబర్ 1 రిస్క్ అని చెప్పుకోవచ్చు. లైక్ విల్ గెట్ సమ్ పెయిన్స్ అలా బేర్ ఫుట్తో డ్రైవ్ చేస్తున్నప్పుడు. అండ్ ఆల్సో ఇఫ్ మనము నైలాన్ సాక్స్తో కానీ టైట్స్తో కానీ లైక్ అలా వేసుకొని డ్రైవ్ చేస్తే కూడా అది చాలా అంటే చాలా స్లిప్పరీ అవుతుంది. లైక్ మనకు ఆ పర్ఫెక్ట్ గ్రిప్ అనేది రాదు మనకు ఆ క్లచ్ దగ్గర కానీ బ్రేక్ దగ్గర కానీ. లైక్ వీ క్యాన్ టేక్ యాక్షన్స్ వెన్ ఇట్ రిక్వైర్స్, వెన్ ఇట్ ఈస్ నీడెడ్ అనమాట. డెఫినెట్గా అది రిస్కే కదండి మనకు, డెఫినెట్గా అది రిస్క్ అవుతుంది. సో మనకు అవేర్నెస్ అనేది ఉండాలి. ఇప్పుడు డ్రైవింగ్ విత్ బేర్ ఫుట్ అయిపోయింది. నా డ్రైవింగ్ విత్ ఫ్లిప్ ఫ్లాప్స్ డ్రైవ్ చేయడం ఏంటి. సో చాలా మంది లైక్ ఫారిన్ కంట్రీస్లో కానీ ఎవరైనా సరే అలా బీచ్కి వెళ్తూ దే యూజువలీ క్యాజువలీ ఫ్లిప్ ఫ్లాప్స్ వేసుకొని వెళ్ళిపోతారు. ఐ అగైన్ సే ఇట్, ఎక్స్పీరియన్స్ ఉన్న వాళ్ళకి ఓకే, బట్ ఎక్స్పీరియన్స్ లేకుండా అప్పుడప్పుడే క్యాజువల్గా ఫ్లిప్ ఫ్లాప్స్లో ఏముంది వేసుకొని వెళ్దాము అని చెప్పేసి వేసుకొని వెళ్తే డెఫినెట్గా అది రిస్కే అండి. సో నేను ఒకటే చెప్తాను, మీరు ఏది యూజ్ చేస్తున్నా అది మీకు ఎక్స్పీరియన్స్ ఉంటేనే యూజ్ చేయండి, అన్లెస్ అంటిల్ యూ హ్యావ్ ఎక్స్పీరియన్స్ ఇన్ దట్ పర్టికులర్ ఫుట్వేర్. లేకపోతే ఫస్ట్ దాన్ని ట్రై చేసి ప్రాక్టీస్ చేసి ఆ తర్వాత డ్రైవ్ చేయండి. బికాస్ డ్రైవింగ్ సీట్లో కూర్చుంటున్నామంటే ఇట్స్ నాట్ అ కామన్ థింగ్ అండి. మీది కూడా ప్రాణమే, మీ కార్లో ఉన్న వాళ్ళది కూడా ప్రాణాలే, అండ్ మీ చుట్టుపక్కల వెళ్ళే కార్ వెహికల్స్ వాళ్ళవి కూడా ప్రాణాలే. వి క్యాంట్
టేక్ దట్ రిస్క్ కదా, ఎంతమంది లైఫ్స్ రిస్క్లో ఉంటాయి. సో మనకు 2005 సర్వే ప్రకారం, యూకేలో జరిగిన సర్వే ప్రకారం ఫ్లిప్ ఫ్లాప్స్ ఆర్ ద మోస్ట్ డేంజరస్ టైప్ ఆఫ్ షూ టు డ్రైవ్ ఇన్ అని తేలింది. నేను నోట్ చేసి పెట్టుకున్నాను కొన్ని పాయింట్స్, నేను మర్చిపోతే మళ్ళీ లైక్ వీడియోలో మెన్షన్ చేయకపోతే మిస్ అయిపోతాయి కదా పాయింట్స్, అందుకని నోట్ చేసి పెట్టుకున్నాను. సో 2005 ప్రకారము ఫ్లిప్ ఫ్లాప్స్ ఆర్ ద మోస్ట్ డేంజరస్ ఫుట్వేర్ టు డ్రైవ్ ఇన్ అంట. చూడండి, వై ఫ్లిప్ ఫ్లాప్స్ ఆర్ డేంజరస్. ఎందుకు ఫ్లిప్ ఫ్లాప్స్ డేంజరస్ అంటే, ఫ్లిప్ ఫ్లాప్స్ వేసుకున్నప్పుడు మనకు అడిక్వేట్ యాంకిల్ సపోర్ట్ అనేది ఉండదు. మనకు యాంకిల్ దగ్గర నుంచి రావాల్సిన ఫోర్స్ అనేది ప్రాపర్గా రాదనమాట ఎప్పుడైతే మనం క్లచ్ అండ్ బ్రేక్ ప్రెస్ చేయాల్సి వస్తుందో. సో అందుకు ఫ్లిప్ ఫ్లాప్స్ డేంజరస్ అని చెప్పుకుంటాము. అండ్ ఆల్సో ఇంకోటి ఏంటంటే, మనం ఎప్పుడైతే ఫ్లిప్ ఫ్లాప్స్ లైక్ అవి వేసుకొని డ్రైవ్ చేస్తూ సడన్గా అలా తీసేసామనుకోండి, బేర్ ఫుట్ డ్రైవ్ చేస్తున్నాం అనుకోండి, అవి మన పెడల్స్ కింద స్టక్ అయ్యే ఛాన్సెస్ ఉంటాయి, జామ్ అయ్యే ఛాన్సెస్ ఉంటాయి. మీరు ఎన్నో మూవీస్లో చూసుంటారు, అలా స్టక్ అయిపోయి ఎన్నో పెద్ద పెద్ద యాక్సిడెంట్స్ జరుగుంటాయి. సో అట్ ద మోస్ట్ డేంజరస్ థింగ్ అండి. సో ఫ్లిప్ ఫ్లాప్స్ వేసుకునేటప్పుడు ఇలా మధ్యలో వదిలేస్తే ఇట్ విల్ బి హై రిస్క్ ఆఫ్ స్టక్కింగ్ ఆర్ జామింగ్ అండర్ ద పెడల్స్, అండ్ బ్రేక్స్ పడవు, క్లచెస్ సరిగ్గా టైంకి పడవు. దట్స్ ద బిగ్గెస్ట్ రిస్క్. అండ్ ఆల్సో ఇలా ఫ్లిప్ ఫ్లాప్స్ వేసుకున్నప్పుడు అది ఊడిపోయి జారిపోయి పక్కకు పడిపోతే డ్రైవర్ డిస్ట్రాక్షన్ అనేది జరుగుతుంది. లైక్ ఎక్కడున్నాయి, ఎక్కడ ఇవి వెతుక్కోవాలి, కరెక్ట్ ప్లేస్లో పెట్టుకోవాలి, అలా డిస్ట్రాక్ట్ అయిపోతారనమాట. డ్రైవింగ్ పైన ఉండదు కాన్సన్ట్రేషన్, వాటిని సర్చ్ చేసుకోవడంలో ఉంటుంది. దట్స్ ఆల్సో రిస్క్. నౌ డ్రైవింగ్ విత్ హై హీల్స్ సేఫా కాదా, ఏమంటారు? సో హీల్స్తో డ్రైవ్ చేసినా కూడా మనకు ఆ స్లిప్పర్ యొక్క హీల్ ఉంటుంది కదా, ఆ హీల్ మనకు మ్యాట్ ఉంటుంది మామూలుగా మనకు పెడల్స్ దగ్గర, ఆ మ్యాట్ దగ్గర స్టక్ అయిపోయే ఛాన్సెస్ ఉంటాయి. అండ్ ఆల్సో ఆ హీల్ ఏ లెవెల్లో అయితే ఉంటుందో ఆ లెవెల్ నుండి వీ హ్యావ్ టు ప్రెషర్, లైక్ కీప్ ప్రెషర్ ఆన్ ద పెడల్స్ అనమాట. లైక్ వీ క్యాన్ కీప్ పర్ఫెక్ట్ ప్రెషర్, ఎంత ప్రెషర్ కావాలో అంత ప్రెషర్ మనం పెట్టలేము, అండ్ వీ క్యాన్ ఫీల్ దట్ టు. సో అది ఒక పెద్ద రిస్క్ అనమాట డ్రైవింగ్ విత్ హీల్స్. సో బిట్వీన్ హై హీల్స్ అండ్ ఫ్లిప్ ఫ్లాప్స్ అంటే ఈ రెండిట్లో ఏది వేసుకుంటే బెటర్, ఏది వేసుకుని డ్రైవ్ చేసుకుంటే బెటర్ అని అడిగితే, నేనైతే ఇవి రెండు కాదు, బేర్ ఫుట్ డ్రైవింగ్ ఇస్ వెరీ మచ్ బెటర్, ఫార్ బెటర్ అని చెప్తాను. సో ఇప్పటి వరకు వీ హ్యావ్ డిస్కస్డ్ లైక్ ఈ ఫుట్వేర్ వేసుకుంటే ఏం రిస్క్స్ ఉంటుంది, ఈ ఫుట్వేర్ వేసుకుంటే ఏం రిస్క్స్ ఉంటుంది అనేసి. సో ఇప్పుడు వాట్ డూ ఐ రికమెండ్ ఫర్ అ సేఫ్ డ్రైవింగ్ అనేది చూద్దాం. గాయస్, నేనైతే లాంగ్ డిస్టెన్స్ అయినా షార్ట్ డిస్టెన్స్ అయినా షూస్ అనేవి చాలా రికమెండ్ చేస్తాను. అంటే ప్రాబబ్లీ లాంగ్ డిస్టెన్స్కి షూస్ అనేది చాలా బాగా సూట్ అవుతాయి, బికాస్ లైక్ దే ఆర్ వెరీ కంఫర్టబుల్ అనమాట. బేర్ ఫుట్తో డ్రైవ్ చేసేటప్పుడు యాజ్ ఐ సెడ్ పెయిన్ అనేది ఉంటుంది. షూస్ వేసుకుంటే మనకు చాలా కంఫర్టబుల్గా ఉంటుంది. సో నేనైతే అదే రికమెండ్ చేస్తాను. మనము ఒక షూ లైక్ పెయిర్ ఆఫ్ షూస్ తీసుకుంటున్నాము డ్రైవ్ చేయడానికి అంటే, ద మోస్ట్ ఇంపార్టెంట్ థింగ్ దట్ వీ హ్యావ్ టు కాన్సన్ట్రేట్ ఈస్ సోల్ ఆఫ్ ద షూ పైన మనం చాలా కాన్సన్ట్రేట్ చేయాలి. ఇట్ ఈస్ వెరీ మచ్ ఇంపార్టెంట్ అనమాట. సోల్ ఆఫ్ ద షూ షుడ్ బి నెదర్ టూ థిక్ నాట్ టూ థిన్. అండ్ ఆల్సో చాలా ఫ్లెక్సిబుల్గా ఉండకూడదు, చాలా సాఫ్ట్గా కూడా ఉండకూడదు. అది లైక్ ఇట్ షుడ్ బి ఇన్ అ వే దట్ వీ హ్యావ్ మనకు ఆ గ్రిప్ రావాలన్నమాట పెడల్స్ పైన. ఆ ప్రెషర్ అప్లై చేయడానికి కానీ పెడల్స్ని కంట్రోల్ చేయడానికి కానీ వీ హ్యావ్ టు మనకు ఆ గ్రిప్ రావాలి. అలాంటి షూసే మనం కంఫర్టబుల్గా, అంత కంఫర్టబుల్ షూసే మనం తీసుకోవాలి, అలాంటి షూసే మనం తీసుకోవాలి. అండ్ ఆల్సో ఏంటంటే ఆ సోల్ అనేది, షూస్ యొక్క సోల్ అనేది వైడ్గా ఉండకూడదు. ఎందుకంటే మనం ఇలా పెడల్స్ పైన కాలు పెట్టినప్పుడు అది వైడ్గా ఉంటే 2 పెడల్స్ పైన అట్ ఏ టైం పడుతుంది, విచ్ ఇస్ వెరీ డేంజరస్. మనకు కార్లో చాలా రిపైర్స్ వస్తాయి అలా చేస్తే. లైక్ మీకు కార్ డ్రైవింగ్ తెలిసిన మనకు ప్రతి ఒక్కరికి తెలిసే 2 పెడల్స్ని ఒకేసారి వీ క్యాన్ ప్రెస్ అనమాట, రిపైర్స్ వస్తాయి, మీకే లాస్ అవుతుంది. సో వైడ్గా ఉండదు తీసుకోకండి. మనకు ఆ సోల్ ఆఫ్ ద షూ అనేది 2.5 సెంటీమీటర్స్ కంటే థిక్గా ఉండకూడదు. నా దృష్టిలో లైక్ నా ఒపీనియన్ దట్స్ అ పర్ఫెక్ట్ మెజర్మెంట్ ఫర్ అ కంఫర్టబుల్ షూ టు డ్రైవ్ అ కార్. గాయస్, నేను మీకు ఇందాక వీడియోలో చెప్పాను కదా, దట్ సోల్ ఆఫ్ ది షూ అనేది 2.5 సెంటీమీటర్స్ కంటే థిక్గా ఉండకూడదు అని చెప్పి. సో సోల్ ఆఫ్ ది షూ అంటే ఐ విల్ షో యు గైస్. ఇది ఉంది కదా, ఈ పార్ట్ ఇక్కడ నుంచి ఇక్కడికి ఈ థిక్నెస్ ఉంటుంది కదా, ఈ థిక్నెస్ అనేది మనకు సోల్ ఆఫ్ ది షూ అంటారు గైస్. ఇది ఈ పార్ట్. సో అది మనకు టూ థిక్గా ఉండకూడదు, టూ థిన్గా ఉండకూడదు, టూ సాఫ్ట్గా ఉండకూడదు, అండ్ టూ ఫ్లెక్సిబుల్గా కూడా ఉండకూడదు అనమాట. సో జస్ట్ బీ కంఫర్టబుల్ గాయస్. మీకు ప్రెషర్ తెలిసేంతగా లైక్ మీకు ఏది కంఫర్టబుల్గా ఉంటే
అలాంటి షూస్ మీరే ట్రై చేసి వన్స్ ప్రాక్టీస్ చేసి దెన్ యూ గో ఫర్ ఇట్. అండ్ నేను అడిషనల్గా ఏం రికమెండ్ చేస్తానంటే ఎస్పెషలీ ఫర్ గర్ల్స్, మీకు ఎక్స్పీరియన్స్ ఉంటే హై హీల్స్తో కానీ ఫ్లిప్ ఫ్లాప్స్తో కానీ బేర్ ఫుట్ కానీ మీకు ఎక్స్పీరియన్స్ ఉంటే యూ కెన్ గో ఫర్ ఇట్. అండ్ ఇంకొకటి ఏం రికమెండ్ చేస్తానంటే ప్లీజ్ కీప్ అ స్పేర్ పేర్ ఆఫ్ షూస్ ఇన్ యువర్ వెహికల్. మీ వెహికల్లో ఒక స్పేర్గా ఒక పేర్ ఆఫ్ షూస్ పెట్టుకోండి. బికాస్ యూ డోంట్ నో, మీకు ఒకవేళ కంఫర్టబుల్ లేకపోతే యూ కెన్ గ్రాప్ దమ్ అండ్ యూ కెన్ వేర్ అండ్ యూ కెన్ గో కంఫర్టబుల్లీ కదా. ఫర్ లాంగ్ డ్రైవ్స్ కంతా కూడా షూస్ ఆర్ ద వెరీ బెస్ట్ ఆప్షన్ అని చెప్తాను నేను. అండ్ ఆ స్పేర్ షూస్ని నాట్ లీవ్ బిహైండ్ ద పెడల్స్ అనమాట. పెడల్స్ దగ్గర ఎలాంటివి ఏం పెట్టకండి, బికాస్ స్టక్ అయిపోయి జామ్ అయిపోయి మీకే ఇబ్బంది అవుతుంది. అండ్ ఆల్సో నెవర్ డ్రైవ్ అ కార్ ఆర్ ఎ వెహికల్ విత్ వెట్ ఫీట్. తడిగా ఉన్న ఫీట్తో ఏ వెహికల్ని డ్రైవ్ చేయకండి. తడిగా ఉన్న స్లిప్పర్స్ని ఆర్ షూస్ని వేసుకొని కూడా ఏ వెహికల్ని డ్రైవ్ చేయకండి. అవి స్లిప్ అవుతాయి, మనకు కంట్రోల్ అనేది రాదు. సో ఇట్స్ ఆల్సో అ రిస్క్. సో ఒక టవల్ పెట్టుకోండి మీ కార్లో, లైక్ ఏ వెహికల్ అని ఒక టవల్ పెట్టుకోండి. మీ షూస్ ఆర్ స్లిప్పర్స్ ఆర్ మీరు బేర్ ఫుట్ డ్రైవ్ చేస్తున్నారా, మీ ఫీట్ తడైనా కూడా, మీ షూస్ ఆర్ స్లిప్పర్స్ తడైనా కూడా యూజ్ దట్ టవల్. వీటిని తీసేయండి, తీసి దెన్ డ్రైవ్ ద వెహికల్. అంతవరకు లైక్ యాజ్ ఐ సెడ్ వెట్ స్లిప్పర్స్తో కానీ షూస్తో కానీ వెట్ ఫీట్తో కానీ అస్సలు డ్రైవ్ చేయకండి, చాలా అంటే చాలా స్లిప్ అవుతుంది. అండ్ ఫైనలీ గైస్, నేనేం చెప్తానంటే మీరు ఇప్పుడు ఒక పార్టీకి వెళ్తున్నా, ఒక బీచ్కి వెళ్తున్నా ఆర్ సంథింగ్ ఏదైనా అకేషన్కి వెళ్తున్నా, ఫస్ట్ మీరు అక్కడికి రీచ్ అవ్వాలి. రీచ్ అవ్వకుండా యూ క్యాంట్ ఎంజాయ్, రైట్? అక్కడికి రీచ్ అవ్వాలంటే మీరు సేఫ్గా డ్రైవ్ చేసుకొని వెళ్ళాలి. సో మీరు సేఫ్గా డ్రైవ్ చేసుకొని వెళ్ళాలంటే యూ షుడ్ టేక్ సమ్ ప్రికాషన్స్ కదా. సో నా వల్ల అయినంత వరకు నేను రీసెర్చ్ చేసి నాకు తెలిసిన డీటెయిల్స్ని యాడ్ చేసి ఈ వీడియో అయితే పెడుతున్నాను. యా గైస్, మీకు ఈ వీడియో యూస్ఫుల్ అయిందనేసి అనుకుంటున్నాను. సో ప్లీజ్ అట్ ద ఎండ్ ఆఫ్ దిస్ వీడియో చెప్పాలనుకుంటున్నాను, ప్లీజ్ డ్రైవ్ సేఫ్లీ, ఫాస్ట్గా వెళ్ళకండి, సరైన ప్రికాషన్స్ ఫాలో అవ్వండి, అవేర్నెస్తో ఉండండి. బికాస్ ఇట్స్ నాట్ ఆషామాషి కాదు కదా. కార్లో లైక్ ఏదైనా వెహికల్లో జర్నీ చేస్తున్నారంటే ప్లీజ్ బీ సేఫ్. అండ్ 2 వీలర్స్ వాళ్ళు కూడా హెల్మెట్ వేసుకోండి, 4 వీలర్స్ వాళ్ళు సీట్ బెల్ట్ వేసుకోండి. డు నాట్ నెగ్లెక్ట్ గైస్, ఓకే? యాజ్ లాస్ట్ వీడియోలో చెప్పినట్టు ఇంట్లో మన వాళ్ళు మన కోసం వెయిట్ చేస్తూ ఉంటారు. యా, ఈ వీడియో ఇంత ఎండ్ చేస్తున్నాను గైస్. ఇఫ్ యూ గైస్ లైక్ మై వీడియో, ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ ఆల్సో డోంట్ ఫర్గెట్ టు ప్రెస్ దట్ బెల్ ఐకాన్ అనమాట. Yeah guys, let's meet in the next video. Until then, keep smiling, be kind, be positive, stay strong. Bye guys.